นิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คง เป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา อันความตายชายนารีหนีไม่พ้น จะมีจนก็ต้องตายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้า ช้าหรือเร็ว ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ป้อน้อยป้อหนาน ป้อจ๋ารย์ล่ามวัด บัณฑิตนักปราชญ์ ป้อครูแม่ครูเนาะ ตี้ตื่นจืนขึ้นมา หมุนคลื่นมาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระแสเสียงตัดสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญก็เป๋นหัวจ่าย จ่ายไปต๋ามตี้เปิ้นก้องสัญญาณไปเนาะ รายก๋านนี้ก็เป๋นรายก๋านแรกตี้มาโตปิ๊นๆ มาสดๆ บ่ใจ้เทป บ่ใจ้แห้งเน่อ นี่มาสดๆ มาอู้มาจ๋า มาเข้ารายก๋าน ปบปะกับป้อออกแม่ออกศรัทธากั๋นอย่างอี้เนาะ เป๋นเวลาตี้ตี 3 ป๋าย เป๋นขวัญใจ๋ของคนแก่คนเฒ่า สว. เฮาตี้นอนบ่หลับเนาะ หรือว่าตื่นมาจับก็ดี ก็ฟังรายก๋านกั๋นไป ศรัทธาญาติโยมตังหลาย เพียงแต่ว่าเฮากดสวิตช์เปิดวิทยุฟังก็ได้ยินละ จะไปเปิดดังเข้าเจ้น เอาหมอกฟังปอสมควรเนาะ คนเฮานี่ซำเตอศีลบ่เสมอกั๋น ศรัทธาบ่เสมอกั๋น เฮาชอบเปิ้นอาจจะบ่ชอบอี้น่ะเนาะ ฟังบ่หื้อมันตุ๊กใจ๋คนอื่นเนาะ ศรัทธาเนี่ย ก่อยฟังไป เอา ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปบมาปะกั๋นแล้ว วันนี้พร่ำว่าเป๋นวันเสาร์ เฮาก็จะมีทำกิจกรรม ยกวัดมาบ้านนะ จะได้โยงขันแก้วตังสาม โยงขันศีลขันสุมานะ โยงขันศีลขันสุมากั๋น เพราะฉะนั้นก็ศรัทธาญาติโยมตังหลาย ก่อนตี้จะเอิ้นเอ่ยไปตางสถานีวิทยุแต่ละคลื่นบุญต่างๆ เนาะ ตุ๊ลุงก็จะได้นำสวดมนต์ไปเป๋นเบื้องต้นก่อนเน่อ ศรัทธาเนาะ พร้อมแล้วกราบเน่อ กาเลนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นเบื้องต้นแล้วเนาะ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านจุ่งดลบันดาลมาปกป้องคุ้มครองฮักษายังเจ้ามูลศรัทธา มหามูลศรัทธาตังหลาย ตลอดเถิงมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเนาะ อยู่กับวัดกับวา ได้เผยแผ่สัจธรรมสืบทอดพระศาสนากั๋นปิ๊นชงปิ๊นชงไป หมดจิ่นไม้ก็เหลือจิ่นโหลเนาะ ศรัทธาเนาะ หมดจิ่นลูกก็เหลือจิ่นหลาน สืบสานวัฒนธรรมประเพณีเฮาไป จะไปหื้อมันก๊อดมันหาย เปิ้นว่านะ แล้วก็ขอ ขอหื้อศรัทธาญาติโยมตังหลาย มีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ดีมีสุขกั๋นเน่อ ตื่นจื้นขึ้นมาก็ฟังน้ำฟังธรรมกั๋นไป แล้วก็ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนมาไหนบ่ได้ เอาวิทยุเป๋นกู้เป๋นกีมเน่อ นะ ฟังน้ำฟังธรรมกั๋นไป นับตั้งแต่เวลานี้เป๋นต้นไป มันจะมีวันค่ำเนาะ โฮมเพลงก็ฟังเพลง โฮมธรรมก็ฟังธรรม โฮมจ๊อยโฮมซอก็ฟังกั๋นต๋ามอัธยาศัยนะ ต๋ามประชาธิปไตย ลงทุนหน่อยเดียวซื้อถ่านสองก้อนก็ฟังไปเนาะ ศรัทธาญาติโยมตังหลาย รายก๋านตุ๊ลุงนี่มาเจ๊า เป๋นว่ารายก๋านวัดใจ๋ เปิ้นตื่นก็ได้ยิน โดยมากนี่คนเฒ่านี่บ่ลำได้ยินกั๋นแต๊ว่าเนี่ย เปิ้นกิ๋นยานะ นอนบ่หลับอะ ตุ๊เผยแม่ตื่นมานะ ปวดหัวปอ 5 โมงปายอะ ก็เป๋นดีนะ ศรัทธา นอนหลับนี่พักผ่อนสายต๋าเน่อ เป๋นก๋านพักผ่อนสายต๋า ได้หลับนี่ดีละ ก๋านเฮานอนบ่หลับนี่ โป๊ดโต้ มันบ่โม่นเนาะ ต๋าเป๋นหมองเป๋นหมาง มันได้หลับเหียก็อิ่มแล้วนะ อิ่มกับหลับกับนอน ก๋านหลับนี่มันเป๋นก๋านตอดไปหมดโด มีสตินะ เฮาหลับเนี่ยนะ เปิ้นจะอุ้มไปไหนก็บ่ฮู้คิง มีสติเนาะ ตอดไปหมดอะ ต่อไปจะได้ประกาศอันรายจื่อสถานีแต่ละคลื่นแต่ละข่ายเนาะ ในเครือข่ายรับสัญญาณรายการธรรมะช่วงเวลาตี 3 ถึง 5 โมง ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ วัดฝายหินเน่อ ลิงก์สัญญาณองค์ขลุงในเมืองก็ฟังกั๋นแต่งแต่ตุ๊ลุงทองมาแล้วเนาะ ฟังเพลงบ่าเก่าโบราณตวย ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แล้วก็ท่านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปี้โจ้ ซึ่งเป๋นพระเจ้าหน้าที่ดีเจเฮาเนาะ ก้องสัญญาณไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโหลง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ศรัทธา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส เครือข่ายตังสายจอมตองสายใต้ก็ฟังกั๋นไปเนาะ สายใต้ตังโซนใต้ก็ฟังกั๋นไปตั้งแต่เพลงมาละนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณตุ๊ปี้ท่านพระอาจารย์ปลัดอุทัย ตึงสองอุทัยตวยเน่อ อันนี้เปิ้นเป๋นพระเจ้าหน้าที่ ก็เกี่ยวสัญญาณไป ปี้น้องแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญวาทย์วิหาร โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงปู่พระราชธรรมาลังการนะ FM 106.50 เมกะเฮิรตซ์เน่อ นะ เจ้า ปี้น้องตางลำปางก็ฟังกั๋นไป แล้วก็ 4 โมงก็ฟังจากน่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์เน่อ ในเมืองป่าแดดปู้นนะ อันนี้ก็เป๋นรายจื้อรายนามของสถานีคลื่นสีขาวคลื่นบุญ ตี้ลิงก์สัญญาณไปหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นไปเนาะ ศรัทธาเนาะ ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไป ตื่นจื้นขึ้นมาก็กดวิทยุก็ฟังกั๋นไป จะได้ฮู้ข่าวสารบ้านเมืองเนาะ แล้วตุ๊ลุงก็น้อมนำเอามรดกธรรมมาพ่อง เอานิทานธรรมมาพ่องนะ ต๋ามสไตล์ตุ๊ลุง ซึ่งก็ได้ทำก๋านบ้านค้นคว้า เป๋นนักค้นคว้าเหมือนกั๋นเน่อ แล้วก็วันนี้เป๋นวันเสาร์ก็จะได้ยกวัดมาบ้าน ศรัทธาเนาะ อินดูอี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาแต่หึงแต่เมินเนาะ แต่ก่อนๆ แต๊ๆ นะตุ๊เอ้ย เสาวิหารจะบ่เหลื่อมมา อี่ป้อไปนั่งหั้นแล้วอิงเสาวิหารนี่ก่ะนะ โอ้ อี่ป้อก็เหมือนกั๋นแหละ ปุโตเอ้ย ก็สมัยเป๋นป้อล่ามนั่นนะ ได้โยงขันน่ะ ไอ้เนาะ ไปไหว้อันเสี้ยววัดกาเนี่ย ไปบอกหื้อ ไปไหว้เตี้ย มันมีเข่า เป๋นโคเข่าดู ยื่นโยงต่างๆ บ่าเดี่ยวอี่ป้อไปบ่ได้ 90 ป๋ายแล้วตุ๊ ดู ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีม ยกวัดมาบ้าน ก็คือหมายความว่าเฮาจะมีกิจกรรมเนี่ยก่ะนะ จะมีกิจกรรมนะ อย่างเฮาไปวัดอะเนาะ จะมาโทนกำเต๋ออี่ป้ออี่แม่ลืมไปนะ ลืมกำ จะลืมกำโยงหยังต่างๆ เฮาก็มาโทนความจ๋ำเฮาอีกกำนึ่งก่อนนี่ก่ะเนาะ เปื้อเป๋นกิจกรรมวันพระวันศีลนี่นะ ศรัทธาญาติโยมตังหลาย ในเมื่อว่าพร้อมกั๋นแล้วอี่บ่ พร้อมกั๋นแล้ว เฮาจะเริ่มประกอบกิจกรรมกั๋นแล้วเน่อ อันดับแรกนี่ก็จะได้โยงขันแก้วตังสาม เป๋นก๋านต่อไป ว่าพร้อมกั๋นไปเลยนะลุงเน่อนะ ว่าพร้อมกั๋นไปเลย Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghasaṅkhātesu ratane atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhātu khamatu sabbaṃ dosaṃ āyatiṃ saṃvarissāma punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว จบไปอย่างนี้แล้วลุงเอ้ย เอา ต่อไปเฮาก็จะได้สูมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. แล้วไปแถมอย่างนั่นละลุงเอ้ย ตั้งใจ๋กั๋นหน่อยเน่อ เอาต่อไป โยงข้าวพระเจ้าเน่อ Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ปู่หลาม ปู่หลาม นะครับ เฮาตังลุ่มเขาบ่ได้ยินอะนะ ศรัทธาเฮาตังหลาย ต่อไปก็โยงข้าวบาตรเน่อ ปู่หลามเอิ้นไปแล้วเนาะ Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ ก็ลุกไปตั้งแถวเน่อ จะใส่บาตรกั๋นแล้ว ไปตั้งแถวปู๊นเน่อ โฮงหลวงครูบาปู๊นเน่อนะ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังแน่ แล้วก็ปากั๋นถอดแคปถอดเกิบไปเน่อ ใผมีหมวกก็ถอดกุ๊บ ใผซุบแคปก็ถอดรองเท้า เอา ภาชนะข้าวลุนบาตร ขะโยม ขะโยม ไม่แน่หมด แก้ว คำ ม้าม จูข้า ละอ่อนหมู่นี้สูไปไหน โอ้ย ไปนั่งกุ้มงุ่มกั๋นอยู่หั้นเนาะ ไปมากดไลก์ กดลาวอะ กดไลก์กั๋นเนาะ ปากั๋นเซาะหากะ กะละมังถังเป๊ะ จ้วยกั๋น จ้วยกั๋น อ้าว แล้ว อ้าว ปู่หลาม เอาสวยไป นิมนต์ตุ๊ลุงทาเขาลุกมา ตุ๊ลุงทา เอาละเน่อ ต๋อนนี้ตั้งอกตั้งใจ๋เน่อลุงเน่อ โอ้ย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอา วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย หอเขาพรรษา ปี๋นี้คนหลายเน่อ ท่าน สจ. ก็มา ท่านนายกก็มา รองนายก ป้อหลวงชมรม กำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ป้อน้อย ป้อหนาน ป้อจ๋านละวัด ใผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเน่อ เอา กะละมังถังเป๊ะพร้อมแล้วเนาะ โยงข้าวติดโหลติดเก๊าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ตุ๊ลุงทาเขาเตียวแล้วเน่อ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเน่อ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ จะไปอู้ก๋านเงียบนะครับ โอ้ เข้ารุ่นบาท เข้ารุ่นเปื้อติดตุ๊ลุงทาเปียะ มีไหนขยม ขยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังทั้งเป๊กว่าประกบเลย ประกบเลย คนมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นดะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดปายนะ โอ้ ใค่นักใต้ไปเน่อ นักตังหัวหน่อยเน่อ ตังใต้นี่ลูกหลานโคฮอมอ่ะดู โอ้ ไปบาตรสองบาตรก็เต็มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์รับบาตรมาเป๋นตี้เรียบร้อยเนาะ ขึ้นอยู่บนแต้นสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเน่อ อ้าว ใผตี้เข้าตี้มือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นหื้อก็ได้ บ่เป๋นหยังเน่อ เข้ามาตังในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเน่อ ปี๋หลายน้องนัก วันนี้เฮาจะได้เริ่มเน่อ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเน่อ ระงับฮับปากเน่อ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตังพระประธานในวิหารศาลาพี้เน่อ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ท่าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอท่าน ผอ. มาเป๋นประธานในการจุดเทียนธูปปู๋จาพระรัตนตรัยนะ เอาปู่ลาม ปู่ลาม จุดเทียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ เจริญ ขอเจิญท่าน ผอ. โฮงเฮนเฮา ได้เป๋นประธานในการจุดเทียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าท่าน ผอ. โฮงเฮนเฮาจุดเทียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ไฟไหม้หลงเข้าต้อมแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เอาเลยนะ เอาละเนาะ ต่อนี้ไปเน่อ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขาตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เฮาจะได้อาราธนาศีลแล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปันศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ นะโลงเน่อ ปะเสมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปันแถมอันนั้นเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเน่อ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเน่อ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เน่อ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ต่อนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ สวดหยังอะมะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ต่อนี้ไปจะได้สวดพญานกยูงทองเน่อโลงเน่อ พญานกยูงทองเนี่ยเปิ้นจะไปออกสอดลาหากิ๋นในเถื่อนในป่านี่นะ เปิ้นจะต้องสวดบทนี่เน่อ ศรัทธาเน่อ โมหปริตรเนี่ย หรือว่าทำบทสวดอุเตอะเปนี่นะ ตุ๊ลุงจะว่าไปก่อนเน่อ ศรัทธาเน่อ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเน่อ นะ เดินทางแคล้วคลาดปลอดภัย ตอนนี้ไปจะไหว้กุนโลมเน่อโลงเน่อ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝนมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วก่ายเกล้าเกศา ผู้ข้าตังหลายก็ขอนมัสการคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธิศีลมี 27 คุณอรหันตา คือมรรค 4 ผล 4 นิพพาน 1 รวมเป๋น 9 คุณอัสสาสวาปัสสาสานิสาวาสาอาสา คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้ามี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จุ่งได้ มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะ ปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตตาเนาะ กำนี้นะ จะแผ่เมตตาแล้วก็อิทัง ยังกิญจิ เป๋นลำดับต่อไป ก๋านแผ่เมตตานี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อนว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหรามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตตานะ เป๋นแผ่เมตตาหื้อตั๋วเอง ต่อไปแผ่เมตตาหื้อสรรพสัตว์ตังหลายน้อยใหญ่เน่อนะ ว่าพร้อมกั๋นไปเลย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปริหรันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตตาเน่อเนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผล บุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรกำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาด้วยเนาะ ต่อไปเอาเป๋นเมืองกำนะ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตตาเนอะ แบบปื้นเมืองเนอะ อย่างกินจีนะ เอาเกมน้ำยาด้วยเนอะ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยแตนเนี่ยหลวงไข่โวยไปอะ ปู่จ๋ารย์เหรอว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิ้งหมดละเนอะ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กะรุอุปัชฌาจาริเย สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตสีมายัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะกุฏิง จตุรสีติสหัสเส ธัมมะขันเท สัพเพสังปาทะ เจติยัง อะหัง วันทามิ สัพพะโส วันตาหลวงจบไปแล้ว ต่อไปบิณหน้ามาตังครูบาอาจารย์ มีตุลุงทาปิ่นเกล้า เอาจะได้สุมาการะวะครูบาอาจารย์เนอะ หมอบลุงเนอะ ว่าวันตาน้อยพร้อมกันไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มายากะตัง ปุญญัง สามินา อนุโมทิตาปัง สามินากะตัง ปุญญัง ไมหัง ทาตาปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมร่วมกั๋นเน่อ วันพระวันศีล ยกวัดมาบ้านก็จบลงไปนะ จบลงไปแล้ว ตอนนี้ไปก็มีกิจกรรมอื่นแถมนะ กิจกรรมสังแถมตุ๊ลุง ก็ต๋ามตี้บอกไว้เนาะ ต๋ามสัญญาว่าวันนี้จะได้สวดปลงสังขาร ปลงสังขารก็สรีระร่างกายของเฮาเนี่ยนะ ศรัทธา ตั้งแต่เกิดจ๋นเถิงเฮาต๋ายปู้นน่ะเนาะ เป๋นสัจธรรมเนาะ ก่อนอื่นก็ขอแสดงความเสียใจ๋กับในก๋านจากไปของแม่น้อย สุขสบายเนี่ยเนาะ ศรัทธาญาติโยม เปิ้นก็เป๋นแฟนคลับรายก๋านกู้ตุ๋นกู้องค์นะ เปิ้นอยู่เวียงป่าเป้าปู้น ได้ยินจากอาจ๋ารย์พระครูปริยัติชัยวัฒน์ เปิ้นมาอู้แลงว่าเนาะ เปิ้นเข้ารายก๋านค่ำว่า แม่น้อย สุขสบายนี่ เปิ้นมีลูกมีหลานวะ สามีกาของเปิ้นก็เสี้ยงบุญไป แล้วก็เปิ้นก็มีปี้มีน้องอยู่อี้นะ เปิ้นมอบร่าง วันนี้เปิ้นก็จะเอาร่างไปเป๋นอาจ๋ารย์ใหญ่นะ ก็ขอแสดงความเสียใจ๋ตวยเน่อนะ วันนั้นก็ยังหันกั๋นอยู่ตี้ตุ๊ลุงไปงานตี้วัดดอนจั่นเนาะ วัดดอนจั่นป่าจั่น เปิ้นก็ยังมานั่งอู้จั๊นมื้อนะ นั่งอู้ตุ๊ลุงเนี่ย ถามไปถามมา เป๋นว่าเปิ้นยังหนุ่มเหลือตุ๊ลุง เปิ้นยื้ออายุมาเมินนะ กับโรคภัยไข้เจ็บเนาะ ศรัทธา เกยโทรเข้ารายก๋านตุ๊เจ้ากู้ตุ๋นกู้องค์เนี่ย ศรัทธาญาติโยมเนาะ มันไปก็ต๋ามสัจธรรม ไปนอนโฮงยุกโฮงยาก็เสี้ยงบุญไป ก็ไปสู่สวรรค์แล้ว ศรัทธาเนาะ เปิ้นก็เสี้ยงกรรมเสี้ยงเวรไป จะเป๋นเอี้ย สัจธรรม เกิดแก่เจ็บต๋ายเป๋นธรรมดา ลองฟังเอานี่เต๊อะ ปลงสังขารนี่นะเนาะ ปลงสังขารนี่ก็มันก็ฟังแล้วก็มันก็ปลงได้แต๊ เนาะ ทรัพย์สินศฤงคารก็บ่ได้เอาไปตวยสักอย่างเนาะ ไปมาโตเปล่าก็ไปโตเปล่านะ ใผว่าได้ก็ว่าตวยกั๋นเน่อ ว่าได้ก็ว่าตวยกั๋น ตวยตุ๊ลุงไป เวลาเปิ้นเข้าปริวาสกรรมตี้วัดปากตางสามัคคีม่อนฤๅษีเนี่ย อาจ๋ารย์พระครูอันสุเมธ ธรรมเสวีนี่ เปิ้นจะบทสวดปลงสังขารเนี่ยกับตุ๊เจ้าไทยเขา โอ้ย เปิ้นว่าโม่น เปิ้นว่าเป๋นไทยแต่ยาวแล้วเนี่ย อันนี้เป๋นฉบับก้อมอยู่เนาะ แต่วัดอันม่อนฤๅษีเนี่ยจะยาว อันนี้ก็มอกพอสมควรเนาะ เอาละ พร้อมแล้วเนาะ ศรัทธาเนาะ ฟังไปนะหลวงเนาะ ฟังพิจารณาไปเนาะ ตุ๊ลุงจะเป๋นเก๊าเป๋นโหว่าไป มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใยมิไป ตัณหาหน่วงหนักหน่วงชักหน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินศฤงคาร จงสละเสียเถิด จะได้ไปนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่าหนังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ ให้ร้อนให้เย็น เมื่อยขบทั้งตัว ขนคิ้วก็ขาว นัยน์ตาก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบัดสี จะลุก ก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอนพึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมารังแต่จะตาย ผู้ดีเข็ญใจแล้วก็ตายเหมือนกัน เงินทองทั้งนั้นมิติดตัวไป ตายไปเป็นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้องเขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้แล้วกลับคืนมา เหลือแต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่นกแร้ง เห็นแต่นกกา แต่เห็นแต่ฝูงหมายื้อแย่งกันกิน ดูน่าสมเพชกระดูกกูเอ๋ย เร่รายแผ่นดิน แร้งกาหมากิน เอาเป็นอาหาร เที่ยงคืนสงัดตื่นขึ้นมินาน ไม่เห็นลูกหลานพี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเรียงกัน เห็นแต่นกแสกร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากัน มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อหังวันตามิสัพพะโส อหังวันตานิพพานะปัจจโย โหนตุ จบลงไป ศรัทธาญาติโยม ลงไปไห้เยอะก็ดังเอ๊ะ อันนี้พี่น้องบ้านเลินทรายทองพิมพ์ถวายตุลุงเมื่อปี 62 แล้วดู โอ้ อันนี้เป็นบทสวดนะ ปลงสังขาร ก็ฟังแล้วก็มันก็กินใจเนอะ ศรัทธาเนอะ คนเฮาเนี่ยเกิดมาแล้วเนาะ เวลาว่าตายไปแล้วก็เอาหยังไปโตย หยังบ่ได้สักอย่างนะ มีข้าวของเงินคำสัมปติทรัพย์สินสลิงคาร ก็ไปโตยเฮาบ่ได้ ก็จะตกเป็นของคนอื่นไปนะ สตางค์ใบร้อยเนี่ย เฮากำมาขี้กุนเนาะ ศรัทธาญาติโยม กว่าจะมาตกถึงมือเฮา อยู่ด้วยเฮาก็เหมือนมันก็ไปที่อื่นแล้ว เงินทองไปเที่ยวเดี๋ยวๆ ก็กลับเนี่ย มันปิ๊กมาสักตื่นนี่กะ ไปแล้วไปหลับนะเนาะ ศรัทธาเนาะ ฉะนั้นก็ขอหื้อศรัทธาปรุงอกปรุงใจไปตามปรุงสังขาร บ่แน่นอนสักอย่าง อนิจจังทุกขังอนัตตาเนาะ อย่างแม่น้อยอะ โทรเฮาหาเฮาเจ็บๆ แวบเดียวมีแล้ว ไปสวรรค์ให้แล้วเนี่ยเนาะ ศรัทธา ไปมีหยังจีรังยั่งยืนสักหน่อย แม้แต่ร่างกายของเฮาก็บังคับมันบ่ได้ จะไปแก่เนอะ มันก็แก่อยู่นะ จะไปตายเนอะ มาถึงคราวมาถึงตายนะ อย่างตุลุงว่ากำก่อน ก่อนเข้ารายการ นำรายการน่ะ อันความตายชายนารีนั้นหนีไม่พ้น ยามเมื่อเฮามาก็บ่ได้หยังมาสักอย่าง เมื่อเรามามีอะไรมากับเจ้า มีหยังมาสักอย่าง มามือเปล่าก็ไปมือเปล่า มาสร้างบารมีกันดูเนาะ ศรัทธาญาติโยม เฮาได้มาเกิดเป็นแก้วเป็นกุนในบุญหนักเท่าใดแล้วนะ คนที่จะเกิดมาเป็นคนนี่นะ ผอโง่โตน่ะ ปอหลวงหนานอาคมเตจนาเปิ้นว่า โง่โตหนึ่งมีเขาสองเขา เฮาจะเกิดมาเป็นคนเนี่ย ผอเขาโง่เนี่ยสองเขาน่ะนะ แต่ที่มันจะเกิดมาเป็นสัตว์เดรัจฉานก้า สัตว์สิ่งหิ่งห้อยก้า นี่นะ ผอคนโง่อะ ดูศรัทธา ดู เนี่ย เกิดมาเป็นมนุษย์ยากเนอะ ศรัทธาเนอะ นะ กิจโฉมนุสสะปฏิลาโภ การเกิดเป็นมนุษย์นี่ยาก ก็โอ้ย เป็นบุญละศรัทธา แม้ว่าจะเกิดมาพิกลพิการก็ตามเถอะ ได้มาเกิดมาเป็นคนก็ถือว่าประเสริฐสุดแล้วเนาะ บางคนบางต้านนี่เปิ้นเกิดมายังบ่ครบ 32 มีผญาปัญญาเหลือคนเฮาก็มีนะ มันแน่นะ ศรัทธาเนาะ นะ ฉะนั้นปรุงสังขารเนี่ยเป็นอนิจจัง แฟนคลับเฮาเนี่ย โอ้ ลุ่มหายแต๊จากไปแล้วเต้าใดเนาะ นับตั้งแต่แม่ปานีบ้านตุ่นผึ้งเนาะ ก่อนนะ กับหลวงพ่อมณิษฐ์ไปเยี่ยมหาที่โรงพยาบาล เปิ้นบิดหน้าเข้าจอกเลยนะหลวง เยอะ เปิ้นกลับอกกลับใจ เปิ้นปีติกับหมู่เนาะ เปิ้นไห้นะ ตุ๊ลุงก็กัดอกเหมือนกันน่ะ นะ แล้วก็มาแถมหลายคนเนาะ ตี้เปิ้นลุ่มหายแต๊จากฟังรายการไป โทรมาอยู่ใจ้ๆ เผลอแป๊บเดียวเปิ้นไปสวรรค์แล้ว ก็เป๋นธรรมดานะหลวงเนาะ ดีนะ เปิ้นได้ฟังรายการเฮาไปเนาะ ได้ย่อมจิตย่อมใจนะ กระตุ้นในการทำบุญ ก็ปิ้นปาทะยังเข้าหอไปสะเบงไปตังหน้ากั๋นไป คนเฮานี่มันแน่นอน อนิจจังแต๊ๆ นะ เกิดแก่เจ็บตาย สหายปี้น้อง ไผบ่ห่วงของอาลัยเนี่ย สุดแต่พระพุทธเจ้ายังดับขันธ์บรรลัยสู่นิพพานเจ้านะนะ อู้ไปยาวเด็กๆ ตัว เอาเรื่องอื่นไป เอา ต่อไปนี่ก็ตุ๊ลุงจะเล่านิทานสักเรื่องกั๋นเน่อ ศรัทธาเน่อ นิทานเรื่องนี้นี่ก็มันออกในธรรมเน่อหลวงเน่อ เปิ้นออกในธรรมแล้วนะ จายตุ๊กตายากจนนี่นะ ก็มันออกในธรรม ตุ๊ลุงเกยเอามาติดแล้วนะ ก็มา โอ้ มันจับใจความได้ว่า คนเฮาเนี่ย เวลาเฮาตุ๊กข์ มีป้า มีน้อง มีปี้ มีเปิ้น มีป้องสักอย่างนะ มันก็เหมือนกับว่าเปิ้นว่า เมื่อมีเงินเปิ้นก็ฮ้องว่าปี้ว่าน้อง เมื่อว่ามีเงินเปิ้นนับเป๋นปี้เป๋นน้องอะกะ จะหื้อนะ มีเงินก็มีว่าเก้าป้า 10 ป้านะ มาประมาณนั้นน่ะเนาะ ศรัทธาเนาะ ก็ลองฟัง มันออกในธรรมนะนี่นะ ยังมีจาวบ้านคนหนึ่งตุ๊กข์ไร้เข็ญใจ๋ เป๋นละอ่อนกำพร้า ยากไร้เข็ญใจ๋เนาะ ไปอยู่กับ ถูกอันปี้น้องตระกูลมุนยะเนาะ ตระกูลมุนยะเนี่ยขับไล่ออกจากหมู่บ้านไปวะนะ ก็ไปยากไร้เข็ญใจ๋ เสาะหาของกิ๋นของว่าไปต๋ามขอตานไป ทีนี้ก็บ่มีตี้อยู่ตี้กิ๋น ก็จะเดินไป ไปขอกิ๋นข้าวบ้านเหนือบ้านใต้ คน เป๋นคาบเป๋นมื้อไปวะ อยู่มาบ่เมินบ่นานก็ไปขออยู่กับวัดกาว่า เป๋นลูกศิษย์อาจ๋ารย์วะ อุปัฏฐากครูบาอาจ๋ารย์อยู่หั้นตึงวันตึงวัน อยู่มาบ่นานนักเต้าใดนะ ในขณะนั้นก็ยังมีนายเฮอสำเปา เฮอสำเปาเปิ้นไปก๊าไปขายนี่กะเนาะ ข้ามแม่น้ำสมุทรมานะ มาหยุดยั้งไว้ตี้ตาหน้าวัดหั้นนะ จายกำพร้านี่ก็มาสังเกตว่า ถ้าเฮาไปก๊าไปขายโตยเปิ้นนี่ก็ถ้าจะอนาคตก็จะรุ่งโรจน์แจ่มใสจ้าอี้นะ ซึ่งเป๋นลูกศิษย์วัดเนาะ เป๋นลูกศิษย์วัดก็มีครูบาอาจ๋ารย์ ศิษย์วัดผู้นั้นก็เลยอยากจะไปก๊าขายกับนายเฮอสำเปา ก็ขออนุญาต ขออนุญาตกับอาจ๋ารย์นะ โอ้ ข้าขออยากจะไปก๊าขายกับนายเฮอสำเปา อาจ๋ารย์เปิ้นก็ดีอกดี เปิ้นก็ปิ่นอกปิ่นใจ๋ ดีแล้วบ่ะ คิงไปก๊าไปขายนะ เดี๋ยวอาจ๋ารย์จะเอาสตางค์หื้อปัน เอาสตางค์ปันหื้อปันหนึ่งวะ โด 1,000 บาทเนาะ เมื่อว่าอาจ๋ารย์เอาสตางค์หื้อไปแล้ว ก็ลาอาจ๋ารย์ ก็ลงเฮอสำเปาไปกับนายเฮอสำเปาไปก๊าไปขาย เฮอก็แล่นอยู่ในมหาสมุทรหลายมื้อหลายวันนะ หลายมื้อหลายวันหลายคืน ก็ไปถึงเมืองตักกศิลา นี่ ไปถึงเมืองตักกศิลา ก็ไปเฮียนเอาทิพย์มนต์วิชากับอาจ๋ารย์แถมผู้หนึ่งเนาะ เปิ้นก็จุนสตางค์หมดตึงปันนั่นน่ะ เอาหื้อเปิ้นนะ เอาไปนี่เป๋นขันครูเนาะเนี่ย ขันครู จุนว่าเฮียนจบสรรพคุณเนาะ มนต์ดำมนต์หยังได้หมดอะ ศรัทธาญาติโยมตังหลาย เปิ้นไปก๊าไปขายกั๋นนี่ อันนี้มันได้สตางค์ปันเนี่ย ไปเอาผญาวะ เอาไปเอาปัญญา ไปเฮียนคาถา คาถองคาถาอีกอะ จึงจบทิพย์มนต์ทั้งหมดนะ แล้วก็เลยลาอาจ๋ารย์ จากเมืองตักกศิลา กลับมาสู่อาจ๋ารย์ต๋ามเดิม นี่ อุปัฏฐากอาจ๋ารย์ อาจ๋ารย์เดิมน่ะนะ อาจ๋ารย์ตี้เปิ้นไปขออยู่ ตี้เปิ้นส่งไปเฮียน ฮ่ำเฮียนนะครับ บ่เมินบ่นานเต้าใด ปรากฏว่าเฮอสำเปา 500 ลำนะ ขึ้นมาตี้ฝั่งแม่น้ำมหาสมุทรเนาะ กำก่อนเนี่ยมันก็ขึ้นมาได้กะ อยู่มาพักหั้นวันสองวัน ปรากฏว่าตี้ตาเฮือหน้าวัดหั้นนะ ละอ่อนกำพร้าตี้อยู่หั้นนะ ละอ่อนกำพร้าก็อยู่ตวยอาจารย์หั้นนะ ห่างจากกั๋นประมาณ 100 วาอะนะ ปรากฏว่าน้ำทะเลมันแห้ง นี่ สำเปาตึงหมด 500 เล่ม 500 ลำนะ ก็ติดอยู่ตี้ดอนทรายหั้นกะนะ นายเฮือสำเปาก็ขึ้นไปกราบทูลพญาเจ้าเมือง ปรากฏว่าเดี๋ยวนี้นะ เนี่ย ไปรายงานโทษเนาะ ไปเข้าเฝ้าพญาเจ้าเมือง ขอ แต่บ่าเดี๋ยวนี้ปิดว่าเฮือเฮาตึงหมดนั่นน่ะ มันติดอยู่บนดอนทราย เฮือน้ำแห้งละเฮือ ไปจ่วยจาวบ้าน ขออันประกาศเสียงตำสาย มันใจ๋กะ ไปขอหื้ออันก๋ำลังปี้น้องจาวบ้านไปจ่วยกั๋นจักกั๋นลากำดูนะ พญาเจ้าเมืองก็เกณฑ์คนเนาะ เอาหมู่โยธาตังหลายนะ หมู่อันหนุ่มกำลำไม้ โยธาตังหลาย ตังเมืองนะ ตึงเมืองว่า ไปจ่วยกั๋นลากอันเฮือกำลอยนะ เฮือเคินไป อันไปตี้น้ำทะเล น้ำมหาสมุทรกำ มันน้ำแห้งละเอกอะ จายกำพร้านำก็มาหยุดดู ผ่อไปผ่อมา แล้วก็กล่าวเปิ้นตางท่ามกลางตังหลายกะ เฮือสำเปาหมออิ่มนั่นนะ เป่ากำเดียวก็ปิวไปปู้นกะ ตกน้ำมหาสมุทรปู้นกะ ไอ้ว่า ปวดตัว ปรากฏว่าแป้อกแป้ใจ๋ มาแป้อกแป้ใจ๋ อันหมู่โยธาตังหลายก็ปออกปอใจ๋ อาน้อยนี่มันเป๋นใผน่ะ อาน้อย แปลว่าคือเด็กอะ ละอ่อนนี่มันมาเป๋นใผเนี่ย มันมากล่าวเล่ามาอู้เอี้ยนะ คนเปิ้นลากเนี่ยเป๋นร้อยๆ คนเนี่ยยังเฟิงไหว มันจะเป่าไหวนะ ขี้มีคาถาหยังกะบ่า นี่เนาะ ประมาทดูแควนเนี่ย ยับไปว่ะ ยับละอ่อนกำพร้านั้นไป รับยับเอาจายนั้นหาว่าหมิ่นประมาทนี่หว่านะ จับไปกะจายกำพร้า จับไปตี้เจ้าพญาเจ้าเมืองนะ อันเนี้ย ท่านเจ้าเมือง มันหมิ่นพระบรมเดชานุภาพ เดี๋ยว มันมาหมิ่นพระบรมเดชานุภาพของท่านพญาเจ้าเมืองนะ ไอ้น่ะ มันว่าหมออี่เนี่ย โอ้ย กำกึดน้อย เอ้ยว่ะ เป่ากำเดียวก็ตกน้ำบ่กายว่ะ อ๋อ พญาเจ้าเมืองก็บ่อกบ่ใจ๋นะ โอ้ มันว่าอันใดกะน่ะ ยับมันไปขายบ่ะ ไปประหารชีวิตเนี่ย หมู่พวกคุณโยธาก็คุมโตจายกำพร้านั้นไปฆ่า แน่ จายกำพร้านั้นก็ โอ้ ก่อนตี้ข้าจะต๋าย ขอไปกล่าว เปิ้นว่าจายกำพร้านั้นก็ขอ จักเอาเฮาไปฆ่าเนี่ย ข้าขออัน ขอหัวหน้านะ ขอจะไปบอกลาปี้ๆ น้องๆ ก่อนเนอะ เฮ้ยนะ พวกโยธาก็คุมโตไปหาปี้หาน้อง ปรากฏว่ามีปี้น้องสักคนว่ะ เปิ้นขับไล่ออกจากคุ้มจากโฮ่ไป ใจ๋ปี้ใจ๋น้องเฮาเนอะ เอาไปไหนก็ไป ไปฆ่าไปแกล้งไหนก็ไปเต๊อะ เอ้ยว่ะ นะ จายกำพร้าก็กล่าวว่า ถ้าอย่างนั้นนี่ มีปี้มีน้องของเฮาก็บ่เป๋นหยัง เฮาขอไปอันลามิตรแก้วสหายคำเฮาก่อนเนอะว่ะ ไปลามิตรแก้วสหายคำ ไปลาหมู่เปิ้นป้องตังหลายเนาะ พวกโยธาก็คุมโตไปหามิตรสหาย มิตรสหายก็ว่าบ่ใจ้มิตรเฮา บ่ใจ้สหายของเฮาเนอะ นี่นะ จายกำพร้าก็เสียอกเสียใจ๋นะ มีเงินเขาก็ฮ้องว่าน้อง มีทองเขาก็ฮักฮ้องว่าปี้ เฮาเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ สักวันหนึ่งเกินเต๊อะ นี่นะ ขอเฮาถูกหวยก็นะ บ่ใจ้อัน ขออนาคตะ ขอเฮารวยมันก็เต๊อะมึง จายกำพร้าก็กล่าวหื้อกับโยธาว่า เอ้า เมื่อว่าเฮามีมิตรแก้วสหายคำก็บ่เป๋นหยัง เฮาขอเด้อ ขอไปหาป้าอาอาวปู่ลุงของเฮาต่อเต๊อะ ไอ้น่ะ พวกโยธาก็คุมไป คุมไปตี้ป้าอาอาวลุงปู่ลุงตังหลาย ปดโตปรากฏว่าหมู่นั้นนี่ก็คือเจ้ายักขกูล เป๋นปู่เป๋นลุงเป๋นอาวเป๋นอาแต๊ๆ นะ มันบ่ใจ้ลูกใจ้หลานเฮานะ บ่ลูกใผหลานใผ บ่ลูกเฮ เนี่ย ขยับขับไล่ จายกำพร้านี่ก็เสียอกเสียใจ๋เนาะ หากว่ามันใจ้หยังสักอย่างแล้ว เฮามีเปิ้นป้อง มีปู่ป้าลุงอาวอา เฮาขอไปลาอาจารย์เฮาก่อนปะ ไปลาอาจารย์ตี้เปิ้นสอนน่ะ ตี้เปิ้นจะตั้งหื้อปันน่ะ ไปลาอาจารย์เฮาก่อนน่ะ โอ้ พวกโยธาก็คุมโตไปหาอาจารย์กั๋นเนาะ อาจารย์ก็ถามว่า มันมีโตษหยัง หือ สูขยับมันมาเนี่ย มันมีโตษหยัง พวกโยธาก็กล่าวว่า โอ้ มันหมิ่นพระบรมเดชานุภาพนะ นี่นะ มัน หื้อซำเปาติดอยู่หั้น ลากั๋นไป คนเป๋นร้อย เป๋นปัน ก็บ่ไหว มันหาว่ามันเป่ากำเดียวอะ ปิวลงน้ำวะ ก็แล้วสูเขาหื้อมันเป่าแล้ว บ่ได้หื้อเป่าเตื้อนะ ก็หื้อมันลองผ่อเนาะ อาจ๋ารย์ก็หื้อมันไปลองผ่อ ถ้ามันเป่ามันไปตกปิวอย่างมันว่านะ เอาไปเต๊อะ จะไปฆ่าไปแกล้งไหนก็ไปเต๊อะ เอ๊ะกะ อาจ๋ารย์เปิ้นได้ฮู้โดยวิถีจิตอะเนาะ อาจ๋ารย์ก็ถามแล้วก็เป่าหรือไม่ โยธาก็ว่ายังบ่ได้เป่าเตื้อน่ะ โอ้ อั้นก็ปามันไปเป่า จับมันไป แล้วก็ไปเป่าผ่อดี ก็มันเป่าบ่ไปก็ฆ่ามันเหียนะ พวกโยธาก็นำเอาเด็กชายกำพร้านั้นไปตี้เป่าตี้เดิมเนาะ ไปตี้เฮือสำเภาตี้เดิม ตี้น้ำแห้งละนะ น้ำแห้งขอดแห้งละ เฮือสำเภาติดอยู่หั้น 500 ลำ จายกำพร้านั้นก็ เขาก็ปาจายกำพร้านั้นไปตี้อันท่าเฮือนะ จายกำพร้านั้นก็ระลึกนึกเถิงคุณครูบาอาจ๋ารย์ตี้ได้สอนวิชาอาคมมา นึกเถิงครูบาอาจ๋ารย์แล้วก็ซำคาถาไปเนาะ อิ ติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ เปิ้นท่องคาถาเนาะ กำเดียวก็เป่าปรู๊ เดียวนี้ ปุตโธ ปรากฏว่าเฮือสำเภาเถิง 500 เล่ม ปิวไปตกแม่น้ำปู้นว่าหั้น นายเฮือสำเภาก็ เอ๊ะ เป๋นอัศจรรย์เน่อ โอ้ โต ศักดิ์สิทธิ์แต๊เน่อ ละอ่อนคนนี้นะ ศักดิ์สิทธิ์แต๊ เจ้าหน่อน้อยกุมารเนาะ มีความยินดีกับจายกำพร้านะว่า เอาเงินเอาทองมาหื้อจายกำพร้านั้นเป๋นจะนักว่า คนละปัน คนละปันว่านะ จายกำพร้านั้นก็ได้เงินได้ทองมาก็เอาไปมอบถวายหื้อกับอาจ๋ารย์หมดว่าหั้น แล้วอยู่ไปอุปัฏฐากครูบาอาจ๋ารย์ต๋ามเดิมนี่ อยู่ไปอยู่มาบ่เมินบ่นาน เสียงเปิ้นก็เล่าลือซากั๋นว่า โอ้ ละอ่อนกำพร้านั้นเปิ้นมีพลัง มีอันคาถาคาท่อง เปิ้นก็โด่งดังมาขึ้นมา จื่อเสียงโด่งดังขึ้นมา โตเถิงบ้านเถิงเมืองนี่กะ จ๋นว่าไปเถิงพระเนตรพระกรรณของเจ้าพญาเจ้าเมือง พญาเจ้าเมืองก็ใจ๊พวกคุณโยธาตังหลายนะ ไปฮ้องมันมาเข้าเฝ้าต๋ามกำแล้วบ่า นี่นะ เจ้าพญาก็เลยถามไต่ถามเนาะ ว่า เจ้ามีวิชาอาคมดูหน่อยแต๊นะ ได้เป่าเฮือสำเภาเถิง 500 ลำเนี่ย ตกแม่น้ำทะเล ตอนมหาสมุทร เจ้าจายกำพร้านั้นก็กราบทูลเจ้าพญาเจ้าเมืองว่า บ่เปียงเต้าอั้นนะ เปิ้นถามว่ามีวิชาอย่างเดียวเต้าอั้นกาเนี่ย บ่เปียงเต้าอั้นเน่อว่า ข้าพเจ้าได้เงินปันของอาจ๋ารย์ก็ไปฮ่ำไปเฮียนได้หลายวิชาอี้เนาะ มีตังหลายอย่างอี้กะ ใผใค่ฟังก็ได้อี้ละ เจ้าพญาเจ้าเมืองก็อู้ว่า ถ้าอย่างอั้นนี่ เจ้าจุ่งได้ไป เก่งตังใด ก็แต่เก่งฮ้องเพลงว่ะ ฮ้องเพลงก็ได้ดีดสีตี๋เป่าได้หมดว่ะ ถ้าอย่างอั้นนี่ จะได้หื้อเอาไปปู้น ไปตี้ลานตี้เปิ้นชุมนุมกั๋นหลายอะ แล้วจะฮ้องจาวบ้านจาวเมืองมาฟังกั๋นเนี่ย เปิ้นจะแสดงอี้กะ แล้วหื้อแป๋งก๋างบังไว้ ผ้าไว้เจ็ดแจ้นกะว่าดู แล้วก็เจ้าอันกำพร้าเนี่ยก็จะไปอยู่ตี้ในอันกำบังผ้าเจ็ดแจ้นนั่นนะ แล้วก็จาวบ้านจาวเมืองก็มาเป๋นไทมุงกะ มาฟังกั๋นเนี่ย ปุตโธ เป๋นจ๋ำนวนนัก ตึงญิงตึงจาย มาฟังเด็กชายกำพร้านั่นนะ จายกำพร้านั้นก็เข้าไปอยู่ตี้กำบังได้เจ็ดแจ้นแล้วเนาะ ก็แสดงเสียงต่างๆ กั๋นเนาะ แสดงเสียงก๊องตุ้ม ตุ้ม ตุ้ม เสียงกลอง และเสียงมโหรีนะ เสียงปี่ เสียงแน เสียงซึง เสียงซอ เสียงจ๊อย ว่าขับกล่อมนำ ปุตโธ อย่างนึ่งอย่างของจาวล้านนาอี้ว่า เป๋นเสียงขับกล่อมอย่างนึ่งของจาวล้านนาอี้ว่านะ เป๋นตี้ละเมาเอาใจ๋ ปุตโธ ปรากฏว่าคนฟังตังหลายนี่ก็ปู๋จาเสียงอะ เอามาปู๋จาเสียงนะ อย่างเปิ้นปู๋จากัณฑ์เตศน์เดียวกั๋นหลวงเนาะ เอาขิงว่ะ เอาข้าวเอาขิงมา เอาเงินเอาทองมากอง กองขึ้นนะ สูงนะ ได้กึ่งตุ้นตาลว่ะดู โอ้ มันจะมานักแล้วไหมนะ เอาละ นับตั้งแต่นั้นมานี่ จะจายตุ๊กตายากจ๋นก๋ำพร้านั้นก็เป๋นคนดัง คนโด่ง คนมั่ง คนมีละ เข้าของเงินคำสัมปตินะ เป๋นตี้เลื่องลือ เป๋นตี้โปรดปรานของพญาเจ้าเมือง กำนันเอาแล้ว แป๋งหน้าสลอนมาละ หมู่ปี้หมู่น้อง ป้าปุงลุงอาวอา มิตรแก้วสหายคำ มากั๋นเนี่ยหมดว่ะ ก็มาเป๋นมิตรแก้วสหาย ก่อนนี่ปฏิเสธ บ่ใจ้ลูก บ่ใจ้หลานเฮาอะนะ บ่ใจ้ลูก บ่ใจ้หลาน บ่ใจ้มิตรแก้วสหายคำเฮา ต่างก็ปากั๋นมา ขนเอาเงินเอาคำหมู่นั้นนะ ไปตี้บ้านของตั๋วเองไปหมดว่ะ นั่น อันนี้ก็ โอ้ ก็อันนี้มันเป๋นลูกแก้ว ก็หลานเฮานะกะ เนี่ยเนาะ กำก่อนนี่ปฏิเสธเปิ้นนี่ เหตุนั้นเนี่ย โดยเหตุนี้นะ ถ้าเฮามีข้าวของเงินคำน่ะ เขาก็ว่ามี ถ้าเฮาว่าบ่มีข้าวของเงินคำ เขาก็ว่าบ่ใจ้ปี้ บ่ใจ้น้อง บ่ใจ้มิตร บ่ใจ้สหาย บ่ใจ้ลูก บ่ใจ้หลานว่ะ ถ้าเฮามีข้าวของเงินทอง เขาก็ว่าเป๋นปี้ เป๋นน้อง เป๋นมิตรสหาย เป๋นลูก เป๋นหลาน เขาบ่หวังปึงตั๋วเฮา แต่เขาหวังข้าวของเงินทองของเฮานั่นเอง เนี่ย จบ ศรัทธาญาติโยม อันนี้เป๋นนิทานในธรรมนะ ในธรรมก็มีหรอกนะ ในธรรมก็มี อันนี้ก็เป๋นนิทานก้อม เอามาเล่าสู่จู้กั๋นฟังในโลงเน่อ กึ๊ดว่าจะเอาแถมเรื่องนี่ก็แหมแตนจะ เดี๋ยวก่อนเน่อ เวลาก็ดูว่าสิโวยเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ แล้วก็จะได้ประกาศข่าวสารงานบุญโตยนะ ข่าวสารมาใหม่ก็มี แล้วก็จะได้ตักตังหลายโตยเนาะ เอาเรื่องติดก่อนเนาะ ติดเหล้า ติดยา ติดสังต่างๆ ก็ยังเต้าติดน้ำธรรมกำสอน เพราะว่าติดตี้บ่เบิด ติดบ่ก๋ายก็คือติดอกติดใจ๋เน่อ ศรัทธาเน่อ นะ ติดบันไลก็คือติดอบายมุขนะ ไปเข้าใก้นะโลงเน่อ ติดอบายมุขนี่นะ ติดตี้หื้อได้ป๊นตุ๊กข์ก็คือติดน้ำธรรมกำสอน นี่ น้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ติดไปเต๊อะโลง ได้ฟังน้ำธรรมใจ๋ น้ำใสล้างหน้า น้ำธรรมกำสอนล้างจิตล้างใจ๋เนาะ และเปิ้นว่าติดตี้จะต้องถอนคือติดสุรายาเมา โอ้ ไอ้อือ ก็มันก็มักใผมักมันเนาะ กิ๋นหมากปิ้งยากะไซได้ไปเอาแก่หื้อมันดีเนี่ย ติดตี้จะต้องถอน จังซี้มันต้องถอนก็ติดสุรายาเมา ติดทรัพย์สินบางเบาก็คือติดอีหนูอะ นี่ ติดขัดถูก็คือติดบ่าหวย เนี่ย มันไปขัดไปสีอะ ข้าวไม้สาลีก้าไอ้น่ะ กบขัดถูนั้นมันไปฮู้เรื่องสังว่า เอาอันยับมาแล้วก็เอาอันแป้งไปพอกๆ ต๊องมันวะ พอกๆ ต๊องอันกบขัดถูน่ะ เดี๋ยวมันจะปิ้นเหล็กออกมาเนี่ย เอ็มได้ลองบ่ผมดูนะ เอาแต่ก็เขียนเลข 1 ถึงเลข 0 อะ เอาไปปั่นๆ อะ กิกๆ แล้วก็เอาไปจ่อมไว้ในฮูอีบึ่ง ฮู้จักอีบึ่งอะหรอ เอาไปจ่อมไว้ในฮูอีบึ่งวะ แล้วพวกเจ้ามาผ่อแล้ว มันก็กาบอันใดมาบ้าง อันนี้มากาบเหล็กอย่างมาเนี่ย ตี คุณเอามันบาดถึงขนาดนั้นเนาะ เก๋งห้าเก้าเสียติดกับจัน ถึงไหนอะ ติดไม่สวยเลยคือติดขี้บ่นเนอะ ติดขี้บ่นเนี่ยนะ โอ้ ไปจ่มไปบ่นเนอะโลงเนอะ จะไปจ่มจะไปบ่น แต่มันเป๋นนิสัยคนเฮาอะเด้ ตุ๊ลุงก็ขี้จ่มขี้บ่นมาจะ จ่มเมื่อใผ ซ่าเมื่อใผ ซ่าเมื่อตั๋วเก่าเนี่ย นี่ ซ่าว่า เฮ้อ โอ้ มาหัวเข่าเนี่ยเนาะ มันมาเจ็บแข้งเจ็บ ไปบ่นมาเยอะ ไปต๋ามสัจธรรมเนาะ ติดมงคลก็คือติดกัณฑ์เตศน์ นี่ ติดตี้หื้อเขตก็คือติดศีลบุญ ติดจ๋ำใจ๋ใฝ่ถวิลก็คือติดทรัพย์สินเงินตรา นี่ แล้วก็ติดยอดปรารถนาก็คือติดสวรรค์นิพพานเนอะ ศรัทธาเนอะ ติดสวรรค์นิพพาน อันนี้ก็ขอบคุณเนอะ หนังสือข้อคิดคำคม ข้อคิดคำคมคารมตุ๊ลุงธรรม ในเมตตาธรรมอาจารย์พระครูพิสุทธิ์ธรรมสุนทร วัดบ้านใหม่กระหม่อมทองเนอะ ตำบลนครเจดีย์ ตุ๊ลุงก็เอามาไว้แก้ขัดด้วยกั๋นเนาะ ศรัทธาญาติโยม บางเตื้อบางทีนี่ก็มันก็กำตึกก็เอาอันนั้นมาว่า อันนี้มาว่า ปองกั๋นนะ เอา ขอบคุณตังครูบาอาจารย์ตวยเน่อ ตี้โทรมาหื้อกำลังใจ๋ในเมตตาบารมีธรรม หลวงป้อต้านพระครูสุนทร พระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้นะ เปิ้นก็เมตตาโทรมาหื้อกำลังใจ๋หลังไมค์ปู้นนะ เปิ้นมาหน้าไมค์ ขอบคุณนะ วัดปู้น วัดแม่ตื่นลี้ปู้นนะ ต่อไปขอประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเน่อ นะ ทุกวันตี้ 23 ของเดือนนี่ก็วัดศาลา ตำบลน้ำแพร่ ในเมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธาเปิ้นก็จะทำบุญอุทิศถวายทักษิณานุปทาน แด่ครูบาเจ้าอินตา กตปุญโญเน่อ เมื่อค่ำยามคืนก็ไปฟังเตสน์ฟังธรรมกั๋นนี่กั๋นเนาะ ทุกวันตี้ 23 นะ ตี้วัดศาลาเนาะ ต่อไปก็ในวันตี้ 27 28 29 เนาะ 28 29 ก็ตี้วัดหนองลั่ว คณะสงฆ์ตำบล ตึงอำเภอเลยนะ อำเภอดอยหล่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เจ้าคณะอำเภอดอยหล่อ ปิ่นเกล้าปิ่นประธาน หลวงป้อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุดอยน้อย พร้อมด้วยคณะเจ้าคณะตำบลตึงห้าตำบล พร้อมด้วยคณะพระสงฆ์ตึงหมดอะนะ เปิ้นก็จะไปทำบุญฉลองมุทิตา ฉลองเปรียญธรรมเก้าประโยคเด้อ ตี้วัดหนองลั่ว ตำบลยางคราม ในเมตตาธรรมอาจารย์ท่านพระมหาพงศพร นั้นจะพงศกรนะ พงศพร ปู่สวนเนี่ย ไอ้ลุงก็ลืมฉายาเปิ้นไป เปิ้นก็ปิ้นนาคหลวงนะ ศรัทธา เปิ้นเปรียญธรรมเก้า เปิ้นจะฉลองวันตี้ 28 29 เนอะ 28 ทักษิณานุปทาน 29 ก็เปิ้นจะแห่พัดยศตวย แล้วก็ฉลอง จะมีการสืบชะตาหลวง ใผจะไปแสดงมุทิตาจิตก็เจิญเนอะ ฮับโฮงตานก้ามสังไกนะ ตี้วัดหนองลั่ว ในเมตตาธรรมอาจารย์พระครูสถาพรพัฒนารังสี เจ้าคณะตำบล แล้วก็ตุปีเสกสรรตวยนะ เสกสรร อันนี้เจ้าวัดวัดหนองลั่วนะ แล้วก็วัดไร่พัฒนารามนะ หนองผำ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในเมตตาธรรมอาจารย์พระอธิการสมชาย ธรรมทินโน ตุ๊ลุงชัยนี่เปิ้นจัดกู้ปีเนอะ แต่เปิ้นยั้งไป 2 ปีโควิด ปี๋นี้เปิ้นจัดเนอะ 2 ถึง 4 ธันวาเนอะ 2 ถึง 4 ธันวานะ ก็ตี้วัดไร่พัฒนาราม ต่างธรรมหลวง เตสน์ธรรมมหาจาเวสสันดรชาดก 13 กัณฑ์นะ ตี้วัดไร่พัฒนารามก็ปากั๋นไปนะ แล้วก็สืบชะตาหลวงตวยเนาะ ปี๋นี้เปิ้นก็จัด ก็นักเทศน์ก็มากั๋นหลายตี้ ตี้วัดไร่พัฒนาราม 2 ถึง 4 เนอะ ธันวานะ แล้วก็งานต่อไป ศรัทธาญาติโยมนะ งานต่อไป วันตี้ 1 ธันวาเนอะ หลวงเนอะ ตี้ 1 ธันวานี่ก็งานทำบุญฉลองอายุวัฒนมงคลครบ 6 รอบ 72 ปี๋ของท่านพระครูสังวรศีลาภิรักษ์ ถนอมซ้ำยองนะ 72 ปี๋ แต่เฮาผ่อเปิ้นสีหนุ่มแข็งแรงดีนะ วัดทรายมูลเนอะ ตำบลแม่ก้า อำเภอสันป่าตอง วันตี้ 1 เนอะ 1 ธันวา ก็เวลา 9 โมง 39 ก็เริ่มพิธีตางศาสนา เจริญพระพุทธมนต์ สืบโหราชะตา เปิดเป็นขวัญและกำลังใจ๋ ในเมตตาธรรมอาจารย์พระครูสังวรศีลาภิรักษ์เนอะ วันตี้ 1 ธันวาเนี่ย ไปปะกั๋นตี้วัดทรายมูล ตำบลแม่ก้านะ ครูบาอาจารย์ก็จะไปกั๋นนักกั๋นหลายเนาะ ศรัทธาเนาะ ใผจะไปแสดงมุทิตาจิต ไปฮับสังฆทาน ใผจะไปเปิดโฮงตานก็เจิญกั๋นได้เนอะ หลวงเนอะ อันแล้วก็แถมงานนึ่ง ศรัทธาญาติโยมตังหลาย ก็อันนี้งานเข้ามาใหม่ ขอเจิญโฮมทำบุญซื้อตี้ดินนะ จะซื้อตี้ดินถวายวัดป่าปี๊ วงเล็บพระเจ้าอมลิ้นนะ เปื้อจะได้ขยายเขตวัดป่าปี๊ พระเจ้าอมลิ้นมันกีดมันกลับไป แล้วเปิ้นจะได้ซื้อตี้ดินขยายเขตวัดไป ก็ตี้ดินตารางวาละ 4,000 บาทเนอะ หรือว่าต๋ามเจตนาศรัทธาของท่าน วักมาหาได้เนาะ ติดต๋าม ใผจะร่วมบริจาคซื้อตี้ดินถวายวัดเนาะ วัดป่าปี๊ เป๋นวัดเก่าโบราณนะ สมัยจามปฐวีปู้นละเนาะ พระเจ้าอมลิ้นนะ แล้วก็ติดต่อได้ตี้เบอร์โทรศัพท์เจ้าอาวาสเนาะ 093 145 1353 093 145 1353 แล้วแถมเบอร์นึ่ง 064 246 4179 064 246 4179 นะ ติดต่อได้เน่อ ตี้วัดพระเจ้าอมลิ้นนี่ก็อยู่ในเขตตำบลสบแม่ข่า อำเภอหางดง จังหวัดเชียงใหม่เน่อ เอา แถมงานนึ่งเข้ามาใหม่ ศรัทธาญาติโยม ในวันตี้ 31 ธันวา 65 แล้วก็ 1 มกรา 66 นี่ก็ตางวัดดงหลงเน่อ ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นจะมีงานทำบุญฉลองสมโภชอุโบสถหลังใหม่ แล้วก็พร้อมกับเสนาสนะหลายอย่างตวยกั๋น ตางวัดดงหลงนี่ก็เปิ้นก็มีประเพณีสรงน้ำพระธาตุเจดีย์ศรีดงหลงตวย เอาพร้อมกั๋นไปเลยนะ เปิ้นจะมีงานเน่อ คือคาบเกี่ยวกั๋นน่ะ ส่งท้ายปีเก่าต้อนรับขวัญวันปีใหม่ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสุตตกัลยาณกิจ อาจารย์มหาจำลอง เปิ้นเป๋นเจ้าคณะตำบลวังผาง เจ้าอาวาสวัดดงหลงเน่อ เน่อ มีงานมหรสพสมโภช 2 คืนตวยกั๋น มีย้อนยุค มีมวยแน่ นี่ป้อหลวงสมบัติ ไววาง ดงใต้พัฒนา ฝากประกาศมาเน่อ ตี้หนองโยงก็มีเน่อ ศรัทธา เปิ้นวัดหนองโยงนะ เปิ้นตรงกั๋น หนองโยงนี่เปิ้นมีมาก่อนเก่าละนะ เปิ้นไหว้สาบารมีพระเจ้าตันใจ๋ก้าเนี่ย สรงน้ำธาตุก้าเนี่ย วัดหนองโยง ตำบลหนองโยง อำเภอเวียงหนองล่อง ก็ในเมตตาธรรมอาจารย์พระครูเมธานันทกิจ ด็อกเตอร์นะ เอา ต่อไปงานเข้ากรรมเน่อ ศรัทธาเน่อ ก็เริ่มตั้งแต่วันตี้ 5 ถึง 10 ธันวา 65 นี่นะ ปลายเดือนหน้าเนี่ย ต้นเดือนหน้าเนี่ย 5 ถึง 10 ธันวานี่ เปิ้นจะมีเข้ากรรมรุกขมูลกรรมตี้ข่วงแก้วอารามตังสาม วัดเกาะคาหนองโบเน่อ ตำบลต้าตุ้ม อำเภอป่าซางนะ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูสุคนธศีลวิมล เจ้าคณะตำบลต้าตุ้ม แล้วก็ต้านพระอธิการบุญทรัพย์ จันทเสโน ตุ๊ลุงอิน แล้วคณะศรัทธาเกาะคาหนองโบ คณะสงฆ์ตำบลต้าตุ้มเน่อ เปิ้นจะเข้ากรรมนะ เอางานต่อไป ศรัทธา วันตี้ 11 ธันวานะ เดือนหน้าเนี่ยนะ 11 ธันวานี่ก็งานประเพณีสวดอิติปิโส 108 จบนะ ตี้วัดปากทางเจริญ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมเน่อ เปิ้นจัดวันเดียว ศรัทธานะ ครบหมดอะ ใผจะไปร่วมสืบชะตา ไปร่วมทำบุญอะหยังต่างๆ ก็เจิญเน่อ อันนี้ก็บุญนักบุญหลายคนจะมากั๋นหลายตวย 11 ธันวาเน่อ ไปปะกั๋นตี้งานประเพณีสวดอิติปิโส 108 จบ ตี้วัดปากตางเจริญ ปี้น้องตางเวียงป่าเป้าก็จะมากั๋นนักกั๋นหลายเนาะ จากนั้นก็ 12 ถึง 22 ธันวานะ 65 ก็งานปริวาสกรรมตี้วัดม่อนฤๅษี ในเมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวี พร้อมด้วยคณะศรัทธา ป้อหลวงอุทิศ จาใจ แล้วพร้อมด้วยคณะศรัทธา อันนี้ตุ๊เจ้าเปิ้นจะมาทั่วทุกภาคของประเทศไทย 500 600 ปู้นเน่อ ศรัทธา เดี๋ยวนี้เปิ้นเริ่มมากั๋นแล้วนะ ตี้วัดม่อนฤๅษีเน่อ 12 ถึง 22 ธันวานะ ต่อไปงานเข้ากรรมรุกขมูลกรรม 25 ถึง 30 ธันวา ก็เข้ากรรมรุกขมูลกรรมปฏิบัติธรรมกั๋นตี้วัดม่อนห้วยแก้วนะ ม่อนห้วยแก้วก็ในเมตตาธรรมอาจารย์พระครูกัลยาณปราโมทย์ อาจารย์สมหวัง กัลยาโณนะ เปิ้นจะเข้ากรรม 25 ถึง 30 ธันวา 25 ถึง 30 ธันวาเหมือนกั๋น มันตรงกั๋นนะฮะ เข้ากรรมเหมือนกั๋นตี้วัดศรีชุมโพธาราม ตำบลบ้านเลิน อำเภอป่าซางเน่อ ในเมตตาธรรมอาจารย์พระครูสิริวัฒน์ รัตนสิริวัฒน์ ตุ๊ปี้เอ เจ้าคณะตำบลบ้านเลินเน่อ วัดต้นแก้ว ปิ่นเก๊าปิ่นกัณฑ์ ท่านพระอาจารย์ฐิติวัฒน์ ฐิตเมธี อาจารย์บีโบ ตี้เปิ้นมาเตศน์มาจ๊อยนะ เปิ้นจ๊อยม่วนนะ ตึกมาเตี้ยงฟ้า ก็ 25 ถึง 30 ตี้วัดศรีชุมโพธาราม ต่อจากนั้นก็วันตี้ 28 ธันวา ถึง 1 มกรานี่ก็งานเข้ากรรมเหมือนกั๋น รุกขมูลกรรมตี้ข่วงแก้วอารามตังสาม ตี้วัดใหม่พัฒนาเน่อ วัดใหม่พัฒนาแม่นกะ ตำบลยางคราม ในเมตตาธรรมอาจารย์ท่านพระครูสถาพร พัฒนรังสี เปิ้นเป๋นเจ้าคณะตำบลนะ แล้วก็เจ้าวัดวัดใหม่พัฒนาตวยนะ เปิ้นจะมีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ตวยเน่อ ส่งท้ายปี๋เก่า ต้อนรับขวัญวันปี๋ใหม่ Happy New Year นะ เคาท์ดาวน์กั๋น เคาท์ดาวน์ธรรมนะ แล้วก็วันตี้ 4 เถิง 9 มกรา ปี๋หน้านี่ เข้ากรรมโสสาธุดงควัตรตี้ป่าแฮ่ว บ้านห้วยทังเน่อ สันขยอมนะ บ้านห้วยทัง สันขยอมก็หลายตุงนี่ อยู่บนดอยนี่หันอยู่นะ เก๊าไม้แหวดตุ่มลุ่ม เก๊าไม้ตุ่มลุ่มแล้วกั๋นนะ ป่าแฮ่ว เวลาเปิ้นเสียศพหันเปิ้นจี้บอกไฟอยู่ 4 เถิง 9 มกราเน่อ คณะสงฆ์ตำบลดอยหล่อ เขต 1 เขต 2 เปิ้นจะมาจุมนุมเข้ากรรมกั๋น ตี้ป่าจ๊า บ้านห้วยทัง สันขยอม ตุ๊ปี้แจ้ง สุทธิจิตโตเนาะ ป้อกำนันบุญทรัพย์ ปัญญา ประธานชมรมกำนันผู้ใหญ่บ้านนะ เจิญเน่อ ไปสร้างเข้ากรรม เมื่อเจ๊าไปฟังเตศน์เปิ้น เมื่อค่ำยามคืน แล้วก็ไปตานน้ำตานธรรม ก้อมธรรมยอยกั๋น ก๋างวี๋ก๋างวันตานได้นะ เฮาไปเข้ากรรมป่าแฮ่ว มันมีกำอู้หลายนะ ตี้สิ้นสุดดู คนเฮาจะร่ำจะรวย จะตุ๊กข์จะยาก เจียนหยัง มาตึกเนี่ยนะ เป๋นตี้สถานตี้เผาผีจี่กระดูก มาตึกเนี่ยนะ มาปุ๋งกั๋นตี้เนี่ยนะ มันมีกำอู้นักนะ เอา 3 เถิง 8 มกราก็มีเข้ากรรมเหมือนกั๋นเน่อ ข่วงแก้วอารามตังสาม ตี้วัดดงนิมิตรน้ำดิบน้อย ตำบลน้ำดิบ อำเภอป่าซาง ในท่านพระอาจารย์พิเชษฐ์ สิริภัทโท รองเจ้าคณะตำบลน้ำดิบนะ ตุ๊ปี้เอ็มเขานะ 3 เถิง 8 มกราเน่อ ปี๋หน้าเหมือนกั๋นนะ ตี้วัดดงนิมิตรน้ำดิบน้อย แล้วก็ 2 เถิง 10 เน่อ ปี๋ 66 เหมือนกั๋นนะ มกรา 2 เถิง 10 มกราก็เข้ากรรมตี้สุสานบ้านดอนหลงเหมือนกั๋นเน่อ เปิ้นคณะสงฆ์ตำบลแม่แรง อำเภอป่าซางนี่ก็เปิ้นจะเข้ากรรมตี้สุสานบ้านดอนหลงนะ เนาะ ก็ฮิมกาดแม่น้อยข้านะ ป่าแฮ่วเปิ้นโมนนะ เปิ้นเป่ง มันใจ้ปิ้นตี้น่าโก๋เยียะนะ ในเมตตาธรรมอาจารย์พระครูพินิจวิริยคุณนะ เปิ้นก็จะเข้ากรรม 2 เถิง 10 มกรา แล้วก็อันนี้งานเข้ากรรม งานนำงานหนึ่งก็คือวัดอันนี้เน่อ ศรัทธาเน่อ วัดเหล่าป่าตาล ตำบลช่างเคิ่ง อำเภอแม่แจ่มนี่ เปิ้นก็จะมีงานนะ 2 3 4 ธันวาเหมือนกั๋นเน่อ จะมีชุมชนบ้านแม่ปาน สันเก๋ง พร้อมโดยกั๋น พร้อมเพรียงกั๋นตี้เหล่าพุทธศาสนิกชนก็จะมีก๋านสร้างพระพุทธรูปจากไม้ไผ่เน่อ เปิ้นจะสานนะ พระเจ้าสาน พระเจ้าไม้ หรือว่าพระตอกสาน พระตอกสาน เปิ้นจะจักตอกสานเป๋นพระเจ้างามเน่อ ศรัทธา ฝีมือนี่ปุโตระดับพระกาฬ แล้วก็ครั้งนี้ก็ยังมีก๋านวาดบนแผ่นไม้ แล้วก็ผนังโบสถ์ของวัดเหล่าป่าตาลตวยเน่อ นะ โดยมีเหล่าศิลปินจากตี้ต่างๆ ตี้มีจิตอาสาตี้ร่วมเข้าสร้างสรรค์สรรสร้างงานศิลปะบนแผ่นไม้ ในงานก็จะเริ่มตั้งแต่วันตี้ 2 พฤศจิกา ก็เวลา 9 โมง 9 นาที ก็จาวบ้านจาวจองก็จะไปรวมตั๋วกั๋นตี้วัด แล้วก็จะปากั๋นไปเต็ดไม้ไผ่กั๋น เอามาสานพระพุทธรูป ซึ่งเป๋นวันฤกษ์ดียามดีนะ หลังจากนั้นวันตี้ 3 เน่อ วันตี้ 3 ของเดือนธันวา ก็จะมีก๋าน ในช่วงเย็นเวลาประมาณ 19.00 น. ก็เหล่าศิลปินก็จะรวมตั๋วกั๋นเปื้ออู้คุยกั๋น เสวนาเถิงแนวตางในก๋านวาดภาพ รวมไปเถิงวิถีชีวิตของจาวปี้น้องอำเภอแม่แจ่มนะ เปื้อหื้อเกิดแรงบันดาลใจ๋ในก๋านสรรสร้างงานศิลปะ และก็คืนนั้นก็จะมีก๋านเผาบอกข้าวหลาม ต๋ำข้าวหนุกงากั๋น แล้วก็ขับกล่อมบรรเลงดนตรีปื้นเมืองแน่ แลกเปลี่ยนความคิดเห็นระหว่างผู้เข้าร่วมเสวนาแน่ ต่อจากนั้นวันตี้ 4 ลง วันตี้ 4 นี่ก็เป๋นวันแต๊ละนะ วันแต๊ตึงวันอะ วันตี้ 4 ธันวานั้นก็คือเวลาประมาณ 6 โมงเกิ่งนะ เจ๊านะ จาวบ้านจาวจองก็จะมากั๋นตี้วัดเหล่าป่าตาล จะจุดเตียนชัยเนี่ย พระสงฆ์จะได้จุดเตียนชัยเจริญพระพุทธมนต์ในพิธี แล้วก็อุปกรณ์ต่างๆ นะ เครื่องใจ๊ไม้สอยในก๋านตอกสาน สันตอกก็วาดภาพนะ เป๋นผู้กันหยังก็ดี เปิ้นก็จะเอามาลงกั๋นตี้โบสถ์นะ มีดก้าไม้ไผ่หยังมุยหยังต่างๆ เปิ้นจะเอามาพรมน้ำมนต์เนาะ แล้วก็ชมพู่ ว่าไปใจ๋มันได้ มีสี แล้วก็ผู้กัน ว่าชมพู่อะ ผู้กัน แล้วก็จะถูกนำมารวมกั๋นเพื่อทำพิธีเข้าเป๋นสิริมงคลนะ พรมน้ำมนต์หมดอะ จะเริ่มวาดภาพกั๋น แล้วก็สานตอกพระกั๋นเนอะนะ สานตอกพระแป๋งพระเจ้า สานตอกนะ พระตอกสานนี่เป๋นสิ่งตี้ทำยากว่าเปิ้นว่านะ ทำได้ยาก จะต้องมีองค์ประกอบหลายอย่าง ทั้งบุคคล ทรัพยากร แล้วก็วันเวลานาที และแรงจิตแรงใจ๋มหาศาลในก๋านตี้จะสานตอก ตี้จะสานตอกจ๋นก๋ายเป๋นพระพุทธรูปขึ้นมาหนึ่งองค์เนี่ยนะ โต้บ่ใจ้เรื่องง่ายๆ เนาะ เปิ้นว่านะ แม้กระทั่งว่าตัดไม้ไผ่ก็จะสามารถได้เฉพาะตอนตี้อันเดินเนี่ยกะ เปิ้นตัดไม้นี่นะ ศรัทธาญาติโยม เปิ้นหามื้อหาวันหาเดือนด้วยนะ อย่างเมืองเมียนมาเนี่ย พม่าเนี่ย เปิ้นจะตัดไม้ระหว่างเดือน 3 แต่ว่า 3 เหนือนะ ถ้านอกจากเดือน 3 ไปแล้ว มอดมันจั่งกิ๋นว่ะ นะ ศรัทธา นั่นทางวัดเหล่าป่าตาลเนอะ ซึ่งก็เป๋นวัดร้างมา ได้บูรณะมาได้ 6 ปี๋แล้วนะ ซ่อมแซมมาในเมตตาธรรมอาจารย์ท่านพระครูปลัดบดินทร์ ศรีลสังวโร หรือว่าท่านพระอาจารย์เบิ้ม พร้อมด้วยคณะศรัทธาเหล่าป่าตาล คณะครูนักเรียนนะ เปิ้นปิ๊นกั๋นเนอะ จะมีส่วนร่วมสร้างวัดสร้างวา แล้วก็จะได้สร้างพระพุทธรูปแบบไม้ไผ่ แรงศรัทธา แล้วก็ขอความร่วมมือกับปี้น้องจาวบ้านเนอะ ตลอดถึงประชาชนทั่วไป ใผจะไปร่วมงานก็เจิญเนอะ 2 ถึง 4 เดือนธันวา ตี้วัดเหล่าป่าตาล ตำบลช่างเครื่อง อำเภอแม่แจ่มนะ จังหวัดเจียงใหม่นะ ก็อันนี้เป๋นข่าวสารงานบุญมา ศรัทธาญาติโยมตังหลายเนาะ นะ แล้วก็วันพูกนี่ วันพูกตุมได้มาด้วยแหละ ก็ได้ประกาศหื้อศรัทธาได้ฮับฮู้ฮับทราบกั๋นไปเนาะ เป๋นข่าวสารงานบุญต่างๆ ก็ความจริงก็มีหลายอยู่นะ งานข่าวสารบ่าเดี๋ยวนี้ก็เริ่มมีกั๋นละ ข่าวสารงานบุญต่างๆ เนาะ ก็เอามาเล่าหื้อศรัทธาได้ฟัง ปี้น้องบ้านเหนือบ้านใต้เปิ้นก็ฟังเนาะ เปิ้นฟัง โอ้ บ้านเฮา บ้านเก่าเมืองหลังเฮาเนาะ ปี้น้องตางเมืองฝาง ซั้นเตอเปิ้นอยู่ตางวังผาง เปิ้นอยู่ตางปูนนี่นะ โอ้ ตกว่า ก็ได้ฟังกั๋น โอ้ เปิ้นจะมีก๋านมีงานกั๋นนี่กั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก็วันพูกนี้เป๋นวันตี้ วันติ๊ดเนาะ ตางคณะทัวร์บุญของวัดเสาหิน ตำบลศรีบัวบาน โดยการนำของหลวงพ่อบุญส่ง โสภณจิตโต แล้วก็ผู้ประสานงาน ผู้นำบุญแถมท่านนี่ก็แม่ครูทองคำ ทิวงศ์คำ พร้อมด้วยคณะศรัทธาเสาหินหลายตี้หลายตางเนาะ ตำบลศรีบัวบานเนี่ย เปิ้นจะไปกราบไหว้สานมัสการปูนตี้วัดพระธาตุดอยนางเกิ้งนะ ของท่านครูบาบุญศรี แล้วก็จะพดไปขึ้นไปตี้วัดพุทธศรีคีรีนะ สองวัดด้วยกั๋น อันนี้ก็ในเมตตาธรรมหลวงปอ หลวงปอบุญส่ง โสภณจิตโตนะ เจ้าอาวาสวัดเสาหิน เปิ้นก็นิมนต์ตุ๊ลุงไปส่งเด้อนะ ฮู้ตี้ไหนนะ พวกนี้ก็ว่างอยู่เด้อ เอ๊ะ ถ้าจะไปอยู่จะได้เซาะหา อัน จะได้เซาะหาน้ำพริกตาแดงกับแดงพ่อง แล้วไปห่อข้าวไปโตยกับฮู้ เดี๋ยวลุงจะตักตังลายก่อนเนอะ จะตักตังลายก่อน ศรัทธากำลังเปิดมือถือเนี่ยเนอะ วัดเหล่ามณฑาทิพย์ ตักเข้ามา คุณแม่จันเรือนใส จากเวียงตาการเนาะ แม่น้อยสุขสบายตายไปแล้วกา เปิ้นตายไปแล้วนะแม่เนอะ เปิ้นจะเป๋นอาจารย์ใหญ่ เปิ้นจะเอาไปวันนี้แล้ว เป๋นอาจารย์ใหญ่ เปิ้นมอบร่างเนาะ คุณแม่เดือนเพ็ญ ทิมหว่างนะ จากหนองหาดน้ำบ่อหลวง พระครูนารงค์ พระครูสุวิธานันทกิจเด้อ วัดทุ่งผึ้ง ปูน เปิ้นอยู่เมืองน่านปู้นนะ กลุ่มคลื่นสีขาว 139 พระพุทธิธรรมคนเดิม อันนี้เมตตาบารมีธรรม หลวงปอท่านพระครูพุทธิธรรมสุนทร เปิ้นเป๋นรองเจ้าคณะอำเภอลี้นะ วัดแม่ตื่น ตักเข้ามาไหว้สานะครับเน่อ แล้วก็มีคุณแม่กันดา ศรีเนตร จากหางดง ฟังชัดเจนดี ให้กำลังใจ แล้วก็ดอยน้อยพัฒนา ตำบลหนองหาร อำเภอสันทราย ก็ตักเข้ามา แม่ศรีนวล ศรีจม ฟังอยู่เน่อ สันตุ่นโมง สันตุ่นโมง คุณโยมนวลนิช ชาวชาติ ตวย คุณแม่จิรพันธ์ โมป้อ เนี่ย ทีนี้ อันนี้เปิ้นอยู่ปู๊นเวียงป่าเป้าปู๊นเน่อ หันเปิ้นถ่ายรูปแอบกับอันคุณแม่น้อยสุขสบายอยู่นะ แม่จิรพันธ์นี่นะ วัดทุ่งโป่ง กฤษกรเน่อ ตุ๊ปี้โอม ไหว้สาเน่อครับ ตุ๊ลุง ฟังอยู่เน่อครับ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะครับ โอ้ ขอบคุณเน่อ ตุ๊ปี้โอมเน่อ อันนี้เปิ้นเป๋นพระ อสม. วรดร วรดรนี่ก็อยู่ดอยน้อยพัฒนา หนองหาร สันทราย กราบไหว้สาตุ๊ลุงครับ ฟังอยู่เน่อครับ นะ โยมมน แม่มนนี่ก็ฟังจากพุทธนิมิตนะ จอมตองเนาะ แล้วก็ปี้น้อง แม่หลวงสุนี แม่สุนี กองบุญนะ ฟังอยู่ แม่หลวงสายฝน จันทร์กุณนะ ปี้น้องหล่ายปิง หนองผาขาวเนาะ แล้วก็ปี้น้องตางโบกก้าง สันก๋ำแปง โยมยุพิน หอมมาลา อันนี้เปิ้นปี้น้อยอยู่แม่โยกเนาะ แม่โยกก็ก๋างเวียงเจียงใหม่นะ หน้าศาลากลาง โยมชื่นใจ ไพรวัน จากปางน้ำทุ ฟังอยู่เน่อตุ๊ลุง กราบไหว้สาเจ้า จันทร์ แสงเลี่ยม ปี้หนานจันทร์เน่อ กำนัน ตักมาตางไลน์ ขอบคุณเน่อปี้หนานเน่อ แม่ครูทองคำ ทิวงศ์คำเน่อ อันนี้ก็ผู้นำบุญจากเสาหิน ศรีบัวบาน แม่แดงอำพร อันนี้จากแตนดอกไม้ ไหว้สาเจ้าตุ๊ลุงฟังอยู่ จะห่อข้าวไป เผื่อตุ๊ลุงตวยแล้ว ป้อหลวงมงคล มูลชีพ นี่ อันนี้ก็อยู่หนองเงือกเน่อ ปี้น้องหนองเงือกก็ฟังกั๋นหลาย ไหว้สาบารมีธรรมอาจารย์อนาลัย อนาลโย ตวยเน่อ เปิ้นออกทุกวันพุธตอนเจ๊า 5 โมง โยมอารีนะ กราบไหว้สาตุ๊ลุงฟังอยู่เจ้า แม่ครูธัญญา จาก กศน. ก๋างเวียงเจียงใหม่ เจ้าอธิการวิชา สุจิณโณ ตุ๊ปี้ซา นี่เปิ้นเป๋นเจ้าคณะตำบลโมงน้อย วัดป่าตาลเน่อ แล้วก็เจริญปอนไปตางป้อครูสุทัศน์ กันทวัง ป้อจ๋านเฮาตวยเนาะ ยงยุทธ มณีวรรณ อันนี้ก็ฟังอยู่จากบ่อแฮ้ว ลำปางปู๊นโดนะ บ่อแฮ้ว ลำปาง ชมรมสกาย 76 ตวยเน่อ น้ากร อันนี้กรชายน้อย นี่กรชายน้อยอยู่หนองล่องเน่อ นี่กรชายน้อยฟังอยู่ครับนะ เจริญปอนเน่อ เอกพงษ์ ตรึงใจ ตุ๊ปี้หน่อยเน่อ วัดป่ายาง อำเภอป่ายางก่อน นี่ก็วัดของครูบาไพจิตรเนาะ แล้วก็อันนี้ก็ตักมาตางไลน์นะ เป๋นตี้เรียบร้อยนะ ศรัทธาญาติโยมตังหลาย ต่อไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนาะ สายก็เข้ามาตอนนึ่ง ก็ตุ๊ลุงก็จะเปิดสาย ขอศรัทธาญาติโยมโทรมาตี้เบอร์ 089 955 6506 แจ้งผลก๋านฮับฟังมา หรือว่าฝนตกตางใดพ่องจายนะ มีก้าฝนอะเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เดี๋ยวนี้ก็ใก้วันปอมาแล้วนะเจ้า มหาสมุทรสุดฝั่งยังหยั่งฮู้ ความลึกดูกว้างยาวสืบสาวได้ มีขุนเขาโขดหินและเนินไพร ความกว้างใหญ่วัดขนาดได้มาตรา อันพิภพก็กว้างเวิ้งว่างแสน จกดินแดนเลขคำนวณสืบสนหา กำหนดได้ครบครันด้วยปัญญา บ่ใจ้ว่าสืบคำนวณประมวลวัด อีกทั้งห้วงเวหานภาอากาศ ยังสามารถหยั่งธรรมขีดจำกัด อาทิตย์จันทร์ดาราสารพัด ทุกส่วนสัดสอบดูประมาณนะเจ้า ทะเลก็บ่ลึกเต้า อันพิภพแผ่นดินก็บ่ยาวเต้า แล้วก็เวหานภาอากาศก็บ่กว้างเต้าบุญคุณป้อแม่ของเฮาเน่อ ลูกหลานตังหลาย กำยองวันละกำนะเจ้า กำตะกี้ตุ๊ลุงว่า ตื่นมาจั๊บนะเจ้า คำว่าจั๊บนี่ภาษาไทยแปลว่าพอดีนะเจ้า แล้วแถมกำนึ่งกำว่าอี่บึ่ง อี่ปึ่ง นี่ภาษาไทยแปลว่าค้างคาวนะเจ้า ไหว้สาเจ้า อี่บึ่งอย่างกำปุ้งนะกะแม่ อย่างกำปุ้งนะ อี่บึ่ง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ ไชยปราการ แม่สีทองนะ หนองบัว เจ้า หนองบัว ไชยปราการ พระบาทอุดมชัดเจนดีเนี่ยวันนี้นะ ดีก่ะ เจ้า ฝนตกไหมตุ๊ลุง มีฝนเหรอ เดี๋ยวนี้เป่งไปแล้ว มีฝนแล้ว เจ้า เป่งแล้วเหมือนกั๋น เมื่อเจ๊านี่หนาวมาหน่อยแล้ว นะครับ คันฝนเอิ่นนี่ก็จะหนาวแล้วเนอะ เจ้า ยินดี อนุโมทนา สาธุ สาธุ โอ้ เข้ามาใหม่ เจริญปอน กราบไหว้สาตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทองเนาะ เจ้า อันตุ๊ลุงขอฝากกลอนนี่สักบท อันป้อสมควรเปิ้นขออ่านหื้อฟังนะ บ่ยาวกั๋นนะเจ้า เอาเลย เจ้า เปิ้นว่าอยู่ดีๆ อย่าเลยขี้ข้นก้น หนีหื้อมันป๊นตุ๊กก๋ายตุ๊กใจ๋ แกว่งตี๋นหาเสี้ยนน้ำ เปลี่ยนนิสัยฮู้ว่าเป๋นภัยปะฮ้อนดอกไม้ สนุกมีไหนสุขตุ๊กข์เกิดใก้ เกิดเหตุเถิดไท เมื่อต๋าย พิจารณาถี่ๆ ได้ดีได้ฮ้าย ขอบอกหื้อนาย เมาเหล้าเมาจู๊ บ่ฮู้บ่ขวาย มักเหล้านำไป ตุ๊กใจ๋เมื่อเฒ่านะเจ้า กราบไหว้สาเจ้า ก๋ำลังใจ๋ เจ้า อยู่ดีๆ เอาเล็กจี้ควันกุ่น เจริญปอน เจ้า อุ้ยอิน อุ้ยอิน แม่สาดสะเมิง เดินดินถิ่นล้านนาแล้วเจ้า อ๋อ ดีแล้ว ดีแล้ว เจ้า ให้กำลังใจตุ๊ลุงนะเจ้า โอ้ ขอบคุณอุ้ยอินเน่อ 089 955 6506 เจริญปอน เจ้าตุ๊ลุง แม่อยู่ตางใด แม่ติ๋มอุโมงค์ ฮะ แม่ติ๋มอุโมงค์ โอ้ แม่ติ๋ม แม่ติ๋มเนาะ อุโมงค์ ฟังเมื่อตี 3 แล้วเด้อ โอ้ ตื่นเจ๊าแต๊ เจ้า บุญฮักษาเน่อ โอ้ สาธุ อนุโมทนาเนาะ ตอนเจ๊านี่ก็สายจะกึ๊นหน่อยนะ เมื่อค่ำบึดก็มาอยู่เน่อลุงเน่อ เพราะว่าวันนี้วันเสาร์ คิวตุ๊ลุงก็ 6 โมง 10 ถึง 2 ทุ่ม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพรเนาะ เจ้า สวดอันนกยูงทองกับตุ๊ลุงแล้วเน่อ โอ้ ดีก่ะ ดีก่ะ เจ้า แม่สบายเนาะ แม่น้อยสุขสบาย เจ้า เคยหันเปิ้นตี้ไปอันดอยตุ๊โขมา ไปตานเนี่ยนะ โอ้ ม่วนน่ะเนาะ เคยอู้กับเปิ้นอยู่เจ้า บุญ เปิ้นเซ้งบุญแล้วก็ดีแล้วเนาะ บ่ต้องเจ็บต้องปวดแล้วเนาะ บ่ต้องเจ็บต้องปวดแล้ว แม่นแล้วเจ้า เจ้า โอ้ เจ้า ไปดีแล้วเนาะ ไปดีแล้ว ไปสวรรค์แล้ว เปิ้นเป๋นอาจ๋ารย์ใหญ่กั๋นเนาะ เป๋นอาจ๋ารย์ใหญ่กั๋นเด้ เปิ้นมอบร่าง เปิ้นมอบร่างหื้ออันนี่กะ นักศึกษาเนาะ อ๋อ เจ้า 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 บุญกุศลเปิ้นน่ะเนาะ เจ้า บุญกุศล เจ้า เจ้า ไหว้สาเจ้า ยินดี ตุ๊ลุงเน่อ ก็อย่างนี้กะ อย่างเฮาเล่า มันจักอะ เอ็นใหญ่เก้าน้อย เอ็นร้อยเก้าพัน เนี่ย โอ้ นักศึกษาเปิ้นฮู้หมดอะ ลูกต่อคอพับเปิ้นฮู้หมดอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟังอยู่เน่อ จากลำปาง วลัยนาน้อยเจ้า แม่น้อยเนาะ แม่เจ้า แม่น้อยฟังชัดเจนดีนะเจ้า ฟังแม่ตี 3 บ่ตุ๊ลุง โอ้ ลูกเจ้า บ้านไร่นาน้อยเนาะ เจ้า เจ้า แม่ ฟังทุกตนทุกองค์ ฟังทุกเจ้าเลยเจ้า แม่นน่ะ แม่นน่ะ ดีละ ดีแล้วเนาะ ฟังจากบุญญาวาสเนาะ ยินดี เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ สาธุ สาธุ อ้าว เจ้า เจ้า ไหว้สาเจ้า ตั๋วแทนจากนครลำปาง เมืองเขลางค์นครมาละ แม่น้อยอุดุดี เจริญปอน ไหว้สาเจ้า แม่ อ๋อ แม่ใจ๋อะ โทรมาจากแม่แจ่มเจ้า อ๋อ แม่แจ่ม แม่หยัง แม่ มาโทรมาจากแม่แจ่มเจ้า แล้วตุ๊ลุง ฟังทุกตนทุกองค์อยู่เน่อ มาจากแม่แจ่มเนาะ นะคะ เมื่อวัดกัลยานี่วันตี้เต้าใดก่อเจ้า วัดไหนก่อ วัดไหนก่อ กัลยาน่ะ มันมีงานน่ะ มันวันตี้เต้าใดก่อ อ๋อ กัลยาน่ะ ปุ้นนะ นี่เปิ้นจะเต๊ดไว้ลูกนิมิตนะ เจ้า ฟังแผ่นสปอตนั่นแหละ ตุ๊ลุงก็ลืมไว้แล้ว แผ่นสปอตเปิ้นมีอยู่ ขอบคุณแม่เน่อ โทรมาจากแม่แจ่มเนาะ เจ้า โอ้ เจ้า ว่านักปราชญ์เนาะ อันปอมหยังก่อเนี่ย เปิ้นโทร เปิ้นเป๋นดีเจนะ อายุ 83 อะ เจริญปอน เจ้า ไหว้สาครับ หลวงลุง โอ้ สาธุ เน้นหลัก นิมนต์นะครับ ครับ ยกวัดมาบ้าน ศรัทธาญาติโยมก็ม่วนอกม่วนใจ ได้สวดนกยูงทอง ได้แผ่เมตตา วันตาหลวงวันตาน้อย เป็นที่เรียบร้อย แต่ละวัน บางทีศรัทธาญาติโยมบ่ได้ไปวัดไปวาก็อาศัยเอาวัดเอามาบ้าน ก็ศรัทธาญาติโยมก็ม่วนอกม่วนใจ ถือว่าได้ทำบุญในตัว ครับ จัวเนี่ยเนาะ จัวที่คำ ครับ ยกวัดมาบ้าน ครับ ใส่บาตรกาหยังกาอะ มันเป็นกลิ่นอายของสมัยก่อนๆ น่ะ เออ กลิ่นอายสมัยก่อนๆ ก็แสดงความเสียใจครับ แม่น้อยสุขสบายเนอะ เออ นั่นกะ ก็จริงเปิ้นก็ โอ้ รายการไหนเปิ้นก็โทรหาครูบาอาจารย์ ว่ารายการของผม รายการหลวงลุง แล้วก็รายการครูบาอาจารย์ เปิ้นก็โทรเป็นประจำประจำเนาะ ก็เสี่ยงบุญไปก็ขอจิตวิญญาณขึ้นสู่สวงสวรรค์ชั้นฟ้า บุญสมปานแก่กล้าได้ถึงนิพพานเวียงแก้ว อันเลิศแล้วสุขเกษมศรีเนอะ โอ้ ดีละ ครับ ครับผม กราบไหว้สาหลวงลุงนะครับ เป็นกำลังใจนะครับ สาธุ ขอบคุณท่านพระอาจารย์เน้นหลักเนอะ อันนี้เปิ้นก็มาปันโจกอวยใจให้แม่น้อยด้วยเนาะ แม่น้อยก็ไหว้เอาบุญสวรรค์บุญละเนอะ เจริญปอน กราบไหว้สาครับ โอ้โห ป้อน้อยบุญปันมาปิดท้ายอะ โอ้ ปิดท้ายแล้วกะ เออ โอ้ มันจะได้บุญกับบาปไปแล้วกะตุ๊ลุง เออ มันมาตอนมานี่กรรมมาลูก เว้นเอากรรมมาเว้นมากับปิ๊กไป ก็เอาบุญกับบาปปิ๊กไปอะ โอ้ แต่กะ แต่กะ เออ เป็นกำลังใจตุ๊ลุงเนอะ โอ้ ขอบคุณป้อน้อยนักๆ เด้อ กราบไหว้สาครับ โอ้ สาธุ โธ่ ป้อน้อยบุญปัน มโนครเนาะ เสาหินปุ่นเนอะ ฝางปุ่นนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ อันนี้ชัยปราการเนาะ กดตั้งแต่ต้นแล้วเจ้า เนาะ ติดประเดี๋ยวเนี่ย ติดแล้วก็ดีแล้ว เจ้า เจ้า ชัดเจนดีเนาะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ อนุโมทนาเนอะ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ ชัยปราการมาสองสาย อ้ำสาย เจริญปอน อ้ำสาย โบย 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 เออ รีบตอบ รีบโกย รีบถอ รีบพาย ตลาดจะวาย สายบัวจะเน่าเจ้า โอ้ แต่กะ แต่กะ เจ้า ทุกวันนี้ก็มีกัตตะยะนะ แต่ คนเราอ่ะ มันจะง่ายหยัง เจ้ามาก็ใส่บาตรตึงวันตึงวันเนี่ย ไปการไปงานเป็นบางครั้งเนาะ เจ้า แม่นๆ แต่กะ ให้กำลังใจตุ๊ลุงเนอะเจ้า ขอบคุณเนอะ ฟังอยู่ตลอด เจ้า สา ธุ ส่วนกูองค์เจ้า นมัสการเจ้า แม่จันโสมมณีจักรเนอะ หลังกาดแม่สาว เอาทำสาย เอาให้ดูป่ะน่ะ เจริญปอน เอาไว้ครับลุง โอ้ ป้อบุญมีมาปิดท้าย มุนนาแกเนอะเนี่ย มันได้มาเนี่ย ครับ นั่นก็มันโทรมาติด บุญปัน บุญมี บุญธรรม มากันแล้ว ครับ คนโทรหลายเนอะลุงเนาะ ตอนเจ้านี่เอาหนักกว่านี้เหรอ อัน ครับ ฟังตุ๊ลุงแต่ว่าแม่แรงแต่ว่าเทปออกกัน ว่าก็ออกอยู่ ครับ ฟังตุ๊ลุงเด้อ เป็นกำลังใจตุ๊ลุงเด้อ สาธุ ไหว้สา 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 เมืองกลาง เมืองกลาง เอาให้ตะอีกก่อนเนาะ เสียดายเด้อ เดี๋ยวมันจะล้ำเวลาเปิ้นเนาะ อ๋อ สุมาเนอะ สายที่เปิ้นมาเนาะ เพราะว่าอาจารย์นิพนธ์ อาจารย์น่ะ นิคมเปิ้นรออยู่ท่าเนาะ กัลยาณมิตรนี่แม่ก็เดี๋ยวถ้าฟังเปิ้นเด้อ เปิ้นวันใดนะ เปิ้นจะตัดหวายลูกนิมิตนะ กัลยาณิวัฒนา ยายน้อยกาดนัด แม่ศรีทร หนองบัว ชัยปราการ แม่สายทอง ห้วยกาญเนาะ แล้วก็แม่อุ้ยอิน แม่สาบสะเมิง แม่ติ๋มจากอุโมงค์ละปูน แม่เอื้องไพรชัยยองจากดงฤาษี แม่น้อยอุดรดี บ้านไร่นาน้อยจากลำปาง ฟังบุญญาวาส คุณแม่จากโทรจากแม่แจ่มเนอะนะ แม่แจ่ม อันสามเณรเอาลักษณ์ปัญโยนันท์เนอะ ป้าน้อยบุญปันมโนครจากฝาง แม่สวรักษ์จากชัยปราการ แม่จันสมมณีจากหลังกาดแม่สาว ป้อบุญมีเมืองกลาง ได้ 13 สายพอดีอยู่เนาะ ขอบคุณกู้เสงกู้สายเนอะ ตุ๊ลุงก็มาดำเนินรายการจบพอดี เตื้อหน้าก็ปะกั๋นใหม่เนาะ วันพัดหน้าก็เดี๋ยวก็เถิงอ่ะ มันตึงโวย พัดศุกร์เสาร์ปะกั๋นนั้นใหม่นะ แต่เมื่อแลงค่ำบึดนี่ก็ปิ๊นแบบปี้เนาะ ตี้ห้วยตองสักเนาะ อาจจะได้ออกรายก๋านสาระธรรมยามค่ำ 6 โมงเถิง 2 ทุ่มเนาะ เอา นำรายก๋านจากลาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง